చోట్ల కలదు. అట్టి భక్తులకు ఆ దేవదేవుడు పూర్ణాకర్షణంను స్క్రోల్ చేయరా మాతాజీ నొసగగలడు. ఇవన్నీ అత్యున్నత స్థాయిని పొందుటకు గల రహస్యములై ఉన్నవి. ఉన్నతుడనేనడి ఎట్టి అహంకారము లేకుండా బ్రహ్మదేవుడు ఈ నియమములను ఖచ్చితంగా పాటించెను. ఆ విధముగా అతడు భగవద్ధామమును మరియు స్వీయ సంపత్తిని కూడి ఉన్న భగవాను దర్శింపగలిగిన అత్యున్నత పూర్ణత్వ స్థితిని పడిచింది. భగవానుని శరీర కాంతి యొక్క నిరాకారానుభూతి అత్యున్నత పూర్ణ స్థితిని కానిరదు. పరమాత్మానుభూతి సైతము అత్యున్నతము కాదు. ఇచ్చట మనీషిత అను పదము ప్రధానమైనది. ప్రతి ఒక్కడును తన యొక్క నామమాత్ర విద్య ఎడ మిథ్యగనో నిజముగనో గర్వితుడై ఉండును. కానీ తనను భ్రాంతి రహితముగా తన ధామమును ఎరుగగలుగునట్టే విద్య యొక్క అత్యున్నత పూర్ణ స్థితిని అని భగవానుడు పలుకుచున్నాడు. కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాతాజీ ఇంకొక శ్లోకం చదవండి. ఇంకొక శ్లోకం చదివించండి. టూ శ్లోకాస్ అయింది ఆల్రెడీ, లేదు ఒకటి అయింది. 21-22 ప్రభు. హరే కృష్ణ. 2 శ్లోకాస్ అయినాయి ప్రభు. 23 చదివించారు. 23 కూడా చదివేస్తాం. 23 ఓకే చదివేయండి. 23 పెద్దది ఉంది, చాలా పెద్దది ఉంది భాష్యము. 23 ఓకే. 21-22 చూసాం అలా ఉంటే 2 అయిందండి. 35-21 ప్రభుజీ మీరు చదివిస్తారా ప్రభుజీ? 23 అయింది, మీరు చదవండి, చదివించండి మాతాజీ. 23 ప్రత్యాదిష్టం మయా తత్ర వై కర్మ విమోహితే తపో మే హృదయం సాక్షాత్ ఆత్మాహం తపసో నఘా. ప్రత్యాదిష్టం మయా తత్ర వై కర్మ విమోహితే హృదయం సాక్షాత్ ఆత్మాహం తపసో నఘా. ప్రత్యాదిష్టం మయా తత్ర వై కర్మ విమోహితే తపో మే హృదయం సాక్షాత్ ఆత్మాహం తపసో నఘా. ప్రత్యాదిష్టం మయా తత్ర వై కర్మ విమోహితే తపో మే హృదయం సాక్షాత్ ఆత్మాహం తపసో నఘా. ప్రత్యాదిష్టం మయా తత్ర వై కర్మ విమోహితే తపో మే హృదయం సాక్షాత్
तपो मे हृदयं साक्षात् ఆత్మాహం తపోసో నగా. तपसो नगा. హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ఈవినింగ్ చదివేస్తారా? టైం అయిపోతుంది. మయా తత్ర త్వయి కర్మ విమోహితే తపో మే హృదయం సాక్షాత్ ఆత్మాహం తపో నగః. మాతాజీ అద్దాలు తెప్పించండి మాతాజీ. ప్రత్యాదిష్టం ఆదేశింపబడినది. మయా నాచే కారణమున త్వయి నీకు కర్మయందు విమోహితుడవైనప్పుడు తపః తపస్సు నేను హృదయము సాక్షాత్ ప్రత్యక్షముగా ఆత్మ ప్రాణము మరియు ఆత్మ అహం నేను తపస్సునందు నెలకొనినవాడు అనగా ఓ పాపరహితుడా ఓ పాపరహితుడవగు బ్రహ్మదేవ, కర్మయందు విమోహితుడమైనప్పుడు తపమును ఆచరించుటకు నీకు తొలుత ఆదేశమునొసగినది నేనే అని ఎరుంగుము. అట్టి తపస్సే నా హృదయము మరియు ఆత్మ అయి ఉన్నది కనుక తపస్సు నాకు అభిన్నమై ఉన్నది. ఓ పాపరహితుడవగు బ్రహ్మదేవ, కర్మయందు విమోహితుడవైనప్పుడు తపమును ఆచరించుటకు ఆదేశించబడినది నేనే అని ఎరుంగుము. తపస్సే నా హృదయము మరియు ఆత్మ అయి ఉన్నది కనుక తపస్సు నాకు అభిన్నమై ఉన్నది. ప్రభుజీ ఎవరైనా భాష్యం నిన్న చదవని వాళ్ళు చదవండి. నేను చదువుతాను దుర్గా. అంటే ఇద్దరు ముగ్గురు చదవచ్చు, ఇద్దరు చదవచ్చు. పెద్ద భాష్యం చదవండి మాకు, స్టార్ట్ చేయండి. భాష్యం. ఏ తపము ద్వారానైతే మనుజుడు పురుషోత్తముడగు శ్రీకృష్ణ భగవానుని ముఖాముఖి గాంచగలడో అది భక్తియోగము తప్ప అన్యము కాదని అవగతము చేసుకొనవలెను. ప్రేమతో భక్తియుక్త సేవను నిర్వహించుట ద్వారానే మనుజుడు శ్రీకృష్ణుని దరిచేరుగలుగుట అందులకు కారణమై ఉన్నది. అట్టి తపస్సు దేవదేవుని అంతరంగిక శక్తి అయి అతనికి అభిన్నమై ఉన్నది. అట్టి అంతర్గత శక్తి కర్మలు భౌతిక భోగానుభవం పట్ల అసంగత్వంతో ప్రదర్శితమగుచుండెను. అధికారము చెలాయించవలెనడి స్వభావము కారణముననే జీవులు భౌతిక బంధస్థితిలో బందీ అయి ఉన్నారు. కానీ భక్తి యోగమునందు నెలకొనుట ద్వారా మనుజుడు ఏ భోగానుభవ స్ఫూర్తి నుండి ముక్తుడగును. భక్తులు అప్రయత్నముగా
లౌకిక భోగముల నుండి విడివడి ఉందురు. అట్టి అసంగత్వము పూర్ణమగు జ్ఞానము యొక్క ఫలమై ఉన్నది. అనగా భక్తి యోగమునందు తపస్సు, జ్ఞానమును మరియు వైరాగ్యమును సైతము కూడి ఉన్నది. అదియే ఆధ్యాత్మిక శక్తి యొక్క వ్యక్తీకరణమై ఉన్నది. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. నెక్స్ట్ చదవండి. నేను చదివేదా మాతాజీ? చదవండి. హరే కృష్ణ మాతాజీ. చదవండి. మనుజుడు భగవద్ధామునకు మరలా గోరినచో భ్రాంతిమయమగు భౌతికాభ్యాధ్యాయమును భోగింపకూడదు. భగవత్ సాహచార్యము నందలి దివ్యానందపు సమాచారము లేనివాడే ఆ తాత్కాలిక భౌతికానందమును మూర్ఖముగా అనుభవింపగోరును. ఒక పక్క భగవానుని చూడగోరుచు అదే సమయమున ఈ భౌతిక జగత్తును భోగింపగోరువాడు కేవలం మూర్ఖునిగా మాత్రమే పరిగణింపబడినవి నని శ్రీ చైతన్య చరితామృతమునందు తెలపబడినది. భోగానుభవమునకై భౌతిక జగమునందు నిలువగోరువా వానికి నిత్యమగు భగవద్ధామైన ప్రవేశించుటలో ఎట్టి సంబంధము లేదు. అట్టి మూర్ఖ భక్తుని భగవానుడు భౌతిక జగమున అతడు కలిగి ఉన్న సమస్తమును హరించి వేసి కరుణించును. అతడు తన స్థితిని తిరిగి పొందయత్నించుచో దయామయుడగు భగవానుడు తిరిగి సమస్తమును హరించివేయను. భౌతికాభ్యాధ్యాయమును సాధించటలో అట్టి నిరంతరము విఫలత్వములచే అతడు కుటుంబ సభ్యుల మిత్రుల నడుమ చులకనగా కాగలడు. ఏ విధముగా నేను ధనమును కూడబెట్టుటలో కృతాకృత్యులైన వారినే ఈ భౌతిక జగమునందు కుటుంబ సభ్యులు మిత్రులు గౌరవించరు. ఆ విధంగా మూర్ఖ భక్తుడు భగవద్ కారణముచే బలవంతముగా తపమునందు నెలకొల్పబడను. కానీ భగవత్ సేవ యందు నియుక్తుడైన కారణమున అంత్యముగా అతడు పూర్ణానందు బాగుడగును. అనగా స్వచ్ఛందముగా కానీ లేదా భగవానునిచే బలవంతముగా చేయించబడినది కానీ అయినా భక్తి యోగమునందలి తపస్సు పూర్ణత్వ ప్రాప్తికై అత్యావశ్యకమై ఉన్నది. అట్టి తపస్సు శ్రీకృష్ణ భగవాను అంతరంగ శక్తి అయి ఉన్నది. అయినను సర్వ పాపముల నుండి పూర్ణముగా విడిపడినదే ఎవరును భక్తి యోగ తపస్సునందు నెలకొనజాలరు. భగవద్గీత అందు తెలపబడినట్లుగా సర్వ పాప ఫలముల నుండి పూర్తిగా ముక్తుడైన వాడే శ్రీకృష్ణ భగవానుని అర్చనయమందు నియుక్తుడు కాగలడు. బ్రహ్మదేవుడు పాపరహితుడు కనుకనే తపతప అనడి భగవద్పదేశమును అతడు శ్రద్ధతో పాటింపగలిగాను. అతని ఎడ సంతుష్టుడైన భగవానుడు వాంఛిత ఫలమును అతని కొసగాను. అనగా కేవలం ప్రేమ మరియు తపస్సు కూడియే శ్రీకృష్ణునికి ముదమును కలిగించగలవు. ఆ విధముగా మనుజుడు ఆ దేవదేవుని పూర్ణ కరుణను పడేయగలడు. పాపరహితుడైన వానికి అతడు మార్గదర్శనము చేయను. అంతటా అనుగుడగు భక్తుడు జీవితపు అత్యున్నత పూర్ణత్వమును బడేయగలుగును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసవి గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వరం వరయ భద్రం తే వరేశం మాభివాంఛితం బ్రహ్మన్ శ్రేయ పరిశ్రామ పుంసాం మద్ దర్శనావధి.
నీకు శుభమగు గాక. ఓ బ్రహ్మదేవ, సమస్త వరదాయకుడనగు నన్ను కోరినదెల్లా అడుగుము. సర్వ తపస్సుల ఫలముగా లభించేడి చర్మ వరదానము నా దర్శనమేనని నీవు ఎరుగుము. సో భగవంతుడే ఇక్కడ చెప్తుండేది, తన దివ్య దర్శనం పొందేది పరిపూర్ణత్వం. చర్మ వరదానం, అల్టిమేట్ బెనడిక్షన్. సో తర్వాత భగవంతుడు వెనకాలి మేము వినింది బ్రహ్మదేవుడితో భగవంతుడు కరస్పర్శ, హ్యాండ్ షేక్ చేశారు. వాళ్ళ నుండి సంపూర్ణ తృప్తుడే అయితిని అని భగవంతుడు చెప్పి, ఇప్పుడు వాళ్ళు తపస్ భక్తి మార్గంలో చేసిన తీవ్ర దాని నుండి వాళ్ళు పరిపూర్ణం సాధించారు. సో ఇప్పుడు భగవంతుడు చెప్తుండేది మనకి అదే తపస్సు నుండినే మనం భగవంతుని సంతృప్తి చేయకపోతుంది. సో భక్తి కార్యాల్లో చేసే తపస్సు, ఇది వేరే తపస్సు అని కాదు, భగవంతుడు సంబంధం పొందేదానికి మేము యత్నించేది. సో తపస్ దాని ముందట భగవంతుడు ఏం చెప్తున్నారు? అత్యున్నతమగు పూర్ణ చతురత నా ధామము స్వీయానుభవమే అయి ఉన్నది. నా ఆదేశానుసారము తీవ్ర తపస్సు నరించుట ఎందు నీ నమ్ర స్వభావము కారణముననే ఇది నీకు సాధ్యపడినది. లాస్ట్, ఓ పాపరహితుడవు బ్రహ్మదేవ, కర్మ ఎందు విమోహితుడైనప్పుడు తపము నరించుటకు నీకు తొలుత ఆదేశము నొసగినది నేనే అని ఎరుగు. అట్టి తపస్సే నా హృదయము మరియు ఆత్మ అయి ఉన్నది కనుక తపస్సు నాకు అభిన్నమై ఉన్నది. సో భగవంతుడాతో మనం సంబంధం పొందాలి, ఆచరించాలి. తపస్సు చేయక దొరకదు. సో నేను కూడా ఏమిటి రెండు రకమైన తపస్సు, భౌతిక తపస్సు, ఆధ్యాత్మిక తపస్సు. సో భౌతికంగా శాస్త్రవేత్తలు ఎందులో కనిపెడుతున్నారు, న్యూక్లియర్ బాంబ్, అణ్వస్త్రం కనిపెడుతున్నారు, అది తపస్సే. అయితే అది భగవంతుడిని సంతృప్తి చేయొచ్చు. సో భగవంతునికి తృప్తి చేసేది భక్తి కార్యాలు. సో మన్మన భవమద్భక్తో మధ్యాజీ మాం నమస్కరు. సో మనం ఎల్లప్పుడూ భగవంతుడిని స్మరించాలి, భగవంతుడిని పూజించాలి, భగవంతుడికి వందనాలు అర్పించాలి. భగవంతుడ భగవద్భక్తు మధ్యాజి, భగవంతుడు భక్తులు అన్నారు. సో ఈ భక్తి కార్యాల్లో ఈ తపస్సును మేము ఆచరించాలి. దీంతో మనకు భగవంతుడు లభ్యమవుతాడు. బహవో జ్ఞాన తపస్స పూతమద్భావం ఆగత. బహవో వెనకాలి చాలా మంది జ్ఞానం నుండి, తపస్సు నుండి వాళ్ళు మన్మయ మాముపాశ్రిత, సో నన్ను ఆశ్రయించి వాళ్ళు నన్ను చేరుకోండి అని గీతాలో కూడా భగవంతుడు చెప్పేది. ఇక్కడ చెప్తున్నారు, భక్తి కార్యాలు చేసినప్పుడు అది తపస్సు ఫలితమైన వైరాగ్యం వస్తుంది. భౌతిక జగత్తు నుండి మనకి అనుబంధం ఏది ఉంది అది తక్కువ అవుతుంది. ఆమెట్గా దాన్ని నిజం ఇది మనకి తెలిసి మనం దాన్ని విడిచేయచ్చు. సో అది తపస్సు ఆచరించే ద్వారా మనకి దొరికే ఒక వైరాగ్యం, విరక్తి. భక్తి పరేషాన భావ విరక్తి అన్యత్ర స్యాత్. సో భక్తి కార్యాలు చేస్తూ ఉంటే దాంతో విరక్తి, వైరాగ్యము రావాలి అని చెప్తున్నారు. అప్పుడే భగవంతుడి పైన మనము ధ్యానించేదానికి, ఇంకా మన తపస్సు మనం కొనసాగించాలి. సో లేకపోతే ఇక్కడ చెప్పినట్లు ఇది రెండు వస్తుంది, జ్ఞానము వస్తుంది, వైరాగ్యము వస్తుంది. సో జ్ఞానము తర్వాత వైరాగ్యం ప్రాప్తి అవుతుంది. సో అప్పుడు యథా అవగాహన అవుతుంది. ఏది అనవసరంగా నేను ఏదేనో అనుబంధాలు పెట్టుకున్నాను. సో అనర్థ నివృత్తి అని కూడా చెప్పేది. అనర్థం అంటే అది అవసరంలే, మనము ఈ దేహం కాకుండా కారణమున మనకి ఈ అవసరంలే ఇది ఎంతెంతో అనుబంధాలు. సో అయితే మనకి ఇప్పుడు ఆ దృష్టి లేదు మనకు. సో మన బద్ధ జీవనంలో మనము మాయా శక్తి మని మోహించుతుంది మనం. అయితే తపస్సు ఆచరించే ఫలము మాకు జ్ఞానం వస్తుంది, జ్ఞానం నుండి మనకి
వైరాగ్యము ప్రాప్తి అవుతుంది, విరక్తి ప్రాప్తి అవుతుంది, భౌతికంగా ఇదంతా వస్తుంది నాకు. సో ఇక్కడ ఇంకా చెప్తుండేది, ఏ తపస్సు ద్వారానైతే మనుజుడు పూర్ణ పురుషోత్తముడు శ్రీకృష్ణ భగవాన్ని ముఖాముఖి గాంచగలడో అది భక్తి యోగము తప్ప అన్యము కాదని అవగతము చేసి కొనవలేను. ఇది ఆ తపస్సు ఏంటంటే భక్తి. భక్త్యాతు ఏకలాగ్రాహ్యం, భక్త్యామాం అభిజానాతి. సో భగవంతుడు భక్తి కార్యాలే నిజమైన తపస్సు. సో శిల ప్రభుపాదులు మాకు ప్రస్తుతంగా పెద్ద తపస్సుని ఇవ్వలే వీళ్ళు. మనకు ప్రతిరోజు మనం అర్లీ మేల్కొనాలి, భగవంతుడ నామం జపించాలి, భగవంతుడు ఆరతీలు మేము పార్టిసిపేట్ చేయాలి, భగవంతుడు గురించి ఉండే గ్రంథాలు గీతా భాగవతం అధ్యయనం చేయాలి. సో ఇది చేస్తుంటే ఆటోమేటిక్గా తర్వాత వచ్చే ఏది కార్యాలు మనం చేయాలి, తపస్సు ఆచరించేదానికి మనం ఇంకా ఏమేమి చేసుకోవచ్చు ఆటోమేటిక్గా వస్తుంది అది. సో ఇది ఇంత కొంత మినిమం ఇది మనము అభ్యసించాలి. ఇంతే పెద్ద గొప్ప తపస్సులు మాకు ఇప్పుడు బ్రహ్మదేవుడు 1000 సంవత్సరాలు దివ్య సంవత్సరాలు వాళ్ళు చేసిన తపస్సు. సో భగవంతుడు చెప్తున్నారు, నేనే మొదటగా నీకు చెప్పింది, ఆదేశం ఇచ్చింది తపస్సు చేయడానికి నేనే చెప్పింది నీకు తపస్సు చేసేయాలి అని. సో తర్వాత నువ్వు నా ఆదేశం పైన నా సంపూర్ణ నమ్రత భావంతో నువ్వు దాన్ని పాలించాలి, ఆదేశంతో పాలించాలి. సో నీకు ఇప్పుడు నేను తర్వాత నన్ను సంతృప్తి చేసిన కారణంలో నీకు ఆ శక్తి ఇస్తాను, ఈ జగత్తు ఎలా సృష్టించాలి ఆ బుద్ధి జ్ఞానము ప్రతి ఒక్కటి నేను నీకు ఇస్తాను. నీకు అంటే ఇంకా భగవంతుడు అడుగుతున్నాను, ఏం కావాలి, ఇంకేమైనా నీకు అనుగ్రహం కావాలా? సో పరమ పురుషుడు దేవాది దేవుడు సో బ్రహ్మడికి అడుగుతుంది వరం. సో నేను ఏం కావాలంటే ఇవ్వచ్చు. అన్ని శక్తులు భగవంతుడా దీంట్లోనే మేము విన్నామను. నేను భగవంతుడి ధామంలో మూర్తి స్వరూపంగా ప్రతి ఒక్క శక్తులు, భూమి, నీళ్ళు, గాలి, ఇది శక్తులు, ఇంద్రియ ఇది వైరాగ్యము, విభూతి, జ్ఞానము, ధర్మము అనేదంతా పర్సానిఫైడ్ అంతా కూడా భగవంతుల కాళ్ళ పాదాల దగ్గర వండుకొని వాళ్ళంతా వైకుంఠంలా భగవంతుని సేవించుతున్నాం. సో అన్ని భగవంతుడు సకల షడైశ్వర్య పూర్ణుడు, షడ్విభూతి పూర్ణుడు. సో భగవంతుడికి ఏమీ కాదు భగవంతుడు. సో ఇప్పుడు భగవంతుడు బ్రహ్మడికి అడుగుతుంది, ఇంకేమైనా కావాలా నీకు, ఏమైనా. సో అయితే శుద్ధ భక్తుడు అది వాళ్ళు ఏమి భగవంతుడితో ఈ భౌతిక ఇది వాళ్ళ వ్యాపార ధోరణితో వాళ్ళు చేయరు. ప్రహ్లాద్ మహారాజ్ చెప్తారు, నేను నరసింహుడు నరసింహుడు కూడా అవతరించినప్పుడు ఏం కావాలి నీకు? సో వైయక్తికంగా ప్రహ్లాదుడు ఏం అడగలేదు వాడు. సో నేనేం మీతో నేను వ్యాపార ఇది ధోరణి పెట్టుకుని చేస్తాను, నా నిత్య కర్తవ్యం మీని సేవించేది నా నిత్య కర్తవ్యం. సో నేను చేశాను అంతే. అవుతేను ప్రహ్లాదుడు లాస్ట్గా భగవంతునికి కోరేది, నా తండ్రికి మీరు మీ అనుగ్రహం ఇవ్వాలి. అంటే అంత అసురుడు హిరణ్యకశిపు. సో వైయక్తికంగా వాళ్ళు ఏమి అడగలే, స్వయంగా వాళ్ళకు ప్రహ్లాదుడు అదే వాళ్ళ తండ్రి కోసము వాళ్ళని మీరు క్షమించాలి మీరు అని భగవంతుడికి వాళ్ళు కోరారు వాళ్ళు. సో ఇది ఇక్కడ ఇంకొక పాయింట్ మనకి చెప్తుండేది, మేము ఆధ్యాత్మిక జీవనం చేసేటప్పుడు మనకు కొన్ని ఇది ఉంటుంది, మెటీరియల్ అటాచ్మెంట్స్ ఉండొచ్చు. సో ఇక చైతన్య చెప్పేది, అప్పుడు మనము భౌతిక కోరికలు పూరించాలి అని మన మనసులో ఉంటే మనం బుద్ధివంతులు కాదు. అది భౌతికం ఇది అది మన భౌతిక జగత్తులోనే మేము ఉండాలి. మేము ఆధ్యాత్మిక జగత్తు ప్రవేశించే కాదు. మరలా పునర్మరణం ఈ జగత్తులోనే ఉండాలి మనం. సో ఇది భగవంతుడికి భక్తి కార్యాలు చేసేటప్పుడు మనము భౌతికంగా ఏది కూడా భగవంతుడికి కోరరాదు, అడగరాదు. సో ఇంకొక ఎగ్జాంపుల్ చాలా బాగా చెప్తారు. ఏదో ఒకటి ఎగ్జాంపుల్గా ఒక ముస్లిం ఒక అవ్వ ఓల్డ్ ఉమెన్ వాళ్ళు ఏం చేస్తారంట, ఇక్కడో అడవిలా వాళ్ళు ఎంతో ఇది స్టిక్స్ అంతా పెట్టుకొని వాళ్ళు ఆ బరువు మోసుకొని వాళ్ళు వస్తున్నారు. వచ్చేటప్పుడు ఎక్కడో వాళ్ళది దీని నుండి ఆ బరువు కింద పడిపోతుంది, నేలపైన పడిపోతుంది. సో పడినప్పుడు వాళ్ళు భగవంతుడా అని భగవంతుడికి ప్రార్థించుతారు. అప్పుడు భగవంతుడు వస్తాడు, శ్రీకృష్ణుడు వస్తాడంట. వచ్చి ఏం కావాలి మీకు అంటే వాళ్ళు అప్పుడు చెప్పేది, ఆ బరువు ఏం కింద పడుంది దయచేసి నా తలపైన పెట్టండి. సో చెప్తారు, ఇది మనము భగవంతునికి భౌతికంగా కోరేది. సో
సో శ్రీకృష్ణుడికి మనము భౌతికంగా ఏం కోరదు. సో భగవంతుడు వచ్చినప్పుడు వాళ్ళు ఆ అమ్మాయి వాళ్ళు భగవంతుడు కోరొచ్చు, ఓ నీ దర్శనం దొరికింది, నీ అనుగ్రహము నాకు దొరికింది, సో నేను నీ ధామంకు రావాలి, నీ నిత్య సేవ చేసేవుగా నాకు భాగ్యము ఒక శక్తి నాకు అనుగ్రహించాలి, అది కోరొచ్చేయండి. సో అది కోరిక వాళ్ళు అయింది, మీరు వచ్చారు, మీరు ఆ ఉండే బరువుని నాకు మరలా పెట్టండి నా తలపై. సో చెప్తారు మనము అలాగే భగవంతుడు భక్తి కార్యాలు చేసేటప్పుడు భౌతికంగా ఏమి కోరరాదు. మనము ఇది కావాలి, ధనం కావాలి, ధనం జనం సుందరి, ఇది మన భౌతిక కోరికలు, ఇది మనం కోరరాదు ఏది కూడా. మనము భగవంతుడికి తెలుసు భక్తులకి ఏది ఉంది, ఏమి వాళ్ళకి ప్రాబ్లం సమస్య ఉంటేనో భగవంతునికి తెలుసు. సో మనము భగవంతుడికి ఇది సాల్వ్ చేయాలి, ఇది పరిష్కరించాలి, అది పరిష్కరించాలి, ఆ భగవంతుడికి తెలిపే అవసరం లేదు. సో మనము మన భక్తి కార్యాల్లో మగ్నం అవ్వాలి అంతే. మన ఒక ఏకైక కర్తవ్యం అంటే భక్తి కార్యాలు ఇంకా ఎక్కువ ఎంత జాస్తిగా చేయొచ్చు నేను. సో నిన్న ఇంత చేశాను భగవంతునికి, ఈ రోజు ఇంకా ఎక్కువ చేయొచ్చు, రేపు రోజు ఇంకా ఇలా ఎక్కువ చేయాలి. సో ఇంకా ఎక్కువ చేసేది అంటే క్వాలిటీ క్వాంటిటీ. ఒకటి మనం పరిమాణంలో చేస్తుండొచ్చు, ఇంకొకటి దాన్ని చేసేది ఎంత ఒక భావంతో మనం ఇంకా చేయొచ్చు భగవంతునికి భక్తి. సో చాలా మనమే అన్వేషించుకుంటే చాలా మంది ఇంప్రూవ్మెంట్ చేయొచ్చు. మనం జపం చేసేటప్పుడు మన మనస్సు అటు ఇటు వెళ్తుంటుంది, మనకి భగవంతుని పైన కాన్సన్ట్రేట్ చేసే కాదు. పర్టికులర్గా మనం జపం చేసేటప్పుడే మనకి ఇంకా చాలా భౌతిక కోరికలు ఏముంటాయో అది వస్తుంది. సో ఇది మనము అన్వేషించడం, దీన్ని మనం భగవంతుడికి కోరి దీన్ని అడ్వాన్స్ చేయాలి. ప్రార్థన మనం భగవంతుడికి దీన్ని మనకి భౌతిక ఇది తగ్గి ఆధ్యాత్మికంగా మనం ముందు ఇంకా భగవంతుడి దగ్గర ఇంకా మనం భక్తి సేవలో మగ్నం అవ్వాలి, దీన్ని కోరాలి. ఇక్కడ చాలా బాగా చెప్పారు. మనం అది ఉంటే ఒక్కొక్క టైం భగవంతుడు ఆ భౌతికంది మంది ఇంకా తీసేయచ్చు అని చెప్తారు. అదే చెప్తారు, ఇది ఆరంభిక భక్తులకి జాస్తి భగవంతుడు చేయడు. ఇంకా మనం భక్తిలో ముందు వెళ్ళేటప్పుడు భగవంతుడు మన భౌతిక దీన్ని తీసేస్తారు. సో శ్రీల ప్రభుపాద తమ స్వయం జీవనంలో చెప్తారు. సో నేను యాక్చువల్లీ వాళ్ళు గొప్ప ఆచార్య అవుతే కూడా వాళ్ళు తల నమ్ర దీని నుండి వాళ్ళు చెప్పేది, నేను భౌతిక దీంట్లో వండుకొని నేను నా గురు ఆదేశాన్ని పాలించేకి యత్నించాను. నా ఇది ఉంది, ఒక బిజినెస్ ఇది, ఇంకొకటి ఉంది, మనకేం ఆదేశంలే అది. ప్రభుపాద చెప్పేది ఎక్కడ ఉంటారు మీరు, ఎక్కడ ఉండి మీరు భక్తి కార్యాలు మగ్నమయ్యండి అని ప్రభుపాద మనకి ఇచ్చారు. అదే వాళ్ళ ఎగ్జాంపుల్లో వాళ్ళు చెప్పేది. వాళ్ళు చాలా గొప్ప భక్తులు, భగవంతుడ నిత్య సహచర్యులు. సో వాళ్ళని భగవంతుడు ఇలాగా చేసేది. భౌతికంగా వాళ్ళకి ప్రభుపాద నుండి అంతా తీసేశారు, వాళ్ళ పెద్ద బిజినెస్ ఇంకొకటి అంతా. తర్వాత ప్రభుపాద ఫుల్ ఇంకా ఎక్కువగా తన భక్తి సేవా కార్యాలు మగ్నం అవుతారు ప్రభుపాద. సో ఇది స్పెషల్, ఇది చాలా అడ్వాన్స్ డివోటీస్కి ఇది సిచ్యువేషన్స్. ఇది కొత్త చైతన్య చంద్ర చెప్పారు, ఇది ఉంది, ఇది మనము భక్తి కార్యాలు చాలా మనము చేయాలి అని ఉంటాము. ఇది కూడా మనకి ఉంటే అప్పుడు భగవంతుడు దీంట్లో మనకి ఇది రెడ్యూస్ చేసి భౌతికంది ఆధ్యాత్మికంగా మనకి ఇంకా ఎక్కువ ఇది దానిపైన డిపెండెన్స్. సో ఇంకా యాక్చువల్లీ చాలా డీటెయిల్గా ప్రభుపాద చెప్తుండే, ఎలా అయినా తపస్సు చేయాలి బై వాలంటరీ. మేము లేదు ఇది నా కర్తవ్యం, నేను చేయాలి భగవంతునికి ఎక్కువ భక్తి చేయాలి, వాలంటరీగానే చేయొచ్చు. లేకుంటే ఫోర్స్ ఆఫ్ సర్కమ్స్టాన్సెస్, ఒక బలాత్కారంగా ఏదో సర్కమ్స్టాన్స్ వస్తుంది అప్పుడు చేయాలి. సో అప్పుడు ఆ విధం నుండినే మనం భగవంతుని సంతృప్తి చేయొచ్చు అని చెప్తున్నారు. లాస్ట్గా ఏం చెప్పారు, విత్ లవ్ అండ్ ఇది అని లాస్ట్ బాగా, అనగా కేవలము ప్రేమ మరియు తపస్సు కూడియే శ్రీకృష్ణునికి ముదమును కలిగించగలవు. ఆ విధముగా మనుజుడు ఆ దేవుని పూర్ణ కరుణను బడయగలడు. పాపరహితుడైన వానికి అతడు మార్గదర్శనం చేయును. అంతటా అనగుడగు భక్తుడు జీవితం అత్యున్నత పరిధిను బడయగలుగును. హరే కృష్ణ.
హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. ఏమన్నా మాతాజీ ఏదైనా మీరు డిస్కస్ చేయాలా పాయింట్? లేదు.